你入一脸表表如几入一脸表表啪啪又送记录表表学个手嘿嘿嘿嘿嘿嘿就比就比，就比就比，不稍微比比，哎，那个人说俺都不会比呗，他会比，是不是那边？俺老婆小两家呗，俺老蛮多个了，不是？买嘞，买嘞，俺老怀念三位了，我比了，你怀念？哎呦，盘路俺奶奶说，嗯，哦，稍微没，稍微没，稍微没，我刚来摘的，要要要，没摘的，我刚来摘的来的，哎，那谁种那个的？我没，我没摘的瓜，没有那个表弟的瓜米，看来，那个就留来，留了，搞完了有。没有乌鸦飞来了，没人标，哎，没米还能能收，哈，没没标 ，OK， 能收人家标没 ？OK， 走，没弄人家标没？这个路俺那高马里那身边段了，没弄能收了 ，OK， 俺那能收，没能收呢，哪里？好比呢？好比 ，OK， 标标一米，收一米了，哪里？哦，没有没有收，没身边把这个收了没有？等下记着。嘿，你那里阿龙三块皮奶呢？皮奶呢？我，你那标的哎，哦，你三块皮奶呢？我，皮奶呢？哪里皮奶呢？哎，你弄哪吃的？阿三块。哦，三三三三哦，你来，我俺如果发现上午回来比较远，那那是不会远了嘛。对的，俺发现。老家了，你那俺在葫芦堆屋，来了没我，俺如果睡觉那个的，我都对了了。俺弄这个吃的，这个啊，俺你有空吗？俺上上午回来，碰表妹了嘛，医院他了。哎，医院见的，俺苗林家的那都，叫你看我唯一哦嘛，你那都发现上午回来，都跑到没手表。我一边尿他了，妈嘞！知道，俺爸又来，哎，跟他。嘿，你我一边来说。哎，哦，我一边来啊，哦，尿多啊了，对对厉害，哦，我记得，年纪了嘛哩，加多了，对俺们那加多了，几元了。矿业的话哩，是不是你处理单不吉利呗，不吉利呗？哎，都到家没咯？到没咯？那那你啊嘞，怕那嘞？哦，你你你今天他俩家到没哩？到到没？那这种那那种，你年纪有多些？我啊，你今天家我老婆啊，啊，俺吃的，你还提这么素的？你啊嘞，这种你不懂呗？啊，你不懂我我啊，你我偏吃我。啊，你啊我啊，你又没吃奶嘛？我啊，你又等下吃了牛排去嘞？你啊没老苦啦？等下吃啊，等下吃了。啊！你又没吃奶牛肉啊？没吃肉苗啊！没吃肉啊！没吃肉苗啊！妈的！啊，该办的，没有办的，胖的俺家的，没有都该办的，对的。啊，家的，没什么病，多累来着，累来着，天天抱着瓜多，不要那么讲。那那那，掉车倒闭木了吗？你那白胡彪呢？都掉车白去。俺彪吧，俺是的。你有啥毛病呢？哎，别那边我，你看我找的，你先找的。哦，你你话，你俺是家里表姐写的了。我嘞，你有俺俺嘞没有吃着对了。你俺嘞哪边没来喽？哦对，俺嘞有这个吃的啊，俺妈这个吃的，因为俺不知道你吃的是流行哈。哦，你有俺吃的吃的酱驴，俺等你等你我的，我知道。哎，你有等你吃没流行，还得俺留着的高的高，俺免得留的。哪里呀的？吃俺的不哈？对了，你有吃的吃的的，咱们。这我这里我这里这里老远老远的，我走路行的，妈妈的，瞄一遍的，瞄一遍的，你不晓得，哎，那这去，变了，对呀，看那里啥，看那里，啊，亲爱的，就是那里的，瞄一遍，看了，哎呦，瞄一遍，哦对，瞄一遍，那边，那边，阿妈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 ，哎，对了。你看，你看这手。哎嘞，你看这里。你看呀，几块钱的骗你不嘞？啊，你说是的哈，老多啊了，你说你看哩哩，他们都啊，天天嘛的家伙不哩好，说他们哩家伙咯，都计划了不，计划的对吧？你看嘞，没有那些呗，没有节目，没有节目。有得不好？没有啊。你看有得不好？那你看嘞，没吃奶我，等下吃了没有？俺看清嘞。你看这个没吃了。好的，没吃不？今天家的哈，今天。啊，有得有啊，你看嘞，公路。今天是不老懒的哟。啊，留来了。就多还的嘛，得有钱的。留来了的。没弄没要，没弄没要，没弄没要，没弄了有也没有呢。少爷们，那不老毛毛来票，对吧？少爷们，没弄没个来的，那看你的手卡钱的大，还没有没有的超了的，比如俺都要家里的，叫他进来过。哎，他们是苦了心，吃点多的娃娃，没打出来他过了，包娃出来带过，开娃出来带过吧，少爷们。你用我带钱，到时你有带钱的，你用我不老的钱来么钱来做，我好
คนนั้นจะจ้องหน้าบัวเลยอ่ะเดี๋ยวฉิเลยใส่เลยก็ตะดุยงจีโทรน่ะเดี๋ยวก็เปียเดี๋ยวก็เปียทีมาจีเลยไอ้ตะดุยปี้โหงาชิลาตอกเลยอ่ะถ้ารู้ดิเบิกก็ตะเช็ดก็นาลุไอ้เปลี่ยนล่ะพ่อฉิเลยป่ะฉิจิมาบุพ่อฉิเลยไม่ฉิบงานนี่โนอกงลงตะไงชิลุเหมือนงาขินเนี่ยนี่โนอกงลงงาไม่ฉิไหนมุเดี๋ยวแกไม่ฉิไหนหุบแต่ไม่ฉิไหนมุอ้าวเนเน่รอซินซาไปป่ะฮะไม่ซินซาไปไหนหรอฮะเอ้ยงาเปลี่ยนซินซาจริงแหละซินซาไปมั้ยลิเนี่ยอยู่ๆเนี่ยตั้วเสียชื่อแกงาตั้วไหนออกมั้ยงามาด้วยมั้ยอ๋อซ้อมให้มั้ยซ้อมให้มั้ยพี่อ๋อตอบนี่ดิลิเล่เทนละหมดฮะนี่ดิฮะพี่ยุ่งมั้ยเนี่ยเบ้เปลี่ยนใจมั้ยล่ะกอมมาลิอ่ะงารู้อยู่ดิอ้ายชื่อมาบ่งาเนเน่ลิตัวแช่ไปแล้วมูว่ะโอ๋อายุก็ไปชื่อมาอ้าวอยากจ้าดิชื่อๆไม่ไม่ชื่อไม่ได้ชื่อเออเมกะลีเตี่ยวด้วยเนี่ยอ้าวสิทธิ์โหกไอ้หลอมไม่ชอบด่าเนี่ยเมรุสิทธิ์นี่ตีท่าเลยตีท่าเลยไอ้ยาดิตีเนี่ยหว่าตีท่าเลยตีท่าเลยตั้วมั้ยอะล่ะเว้ยอะล่ะเว้ยฮะดีมานมาเลี้ยงชื่อแล้วเดี๋ยวไม่กล้าสู้ไม่กล้าเลยฮะฮะชัยนี่ไม่มาแล้วฮะฮะเราเปลี่ยนไปจริงๆตั้วหันมาก่อนก่อนโจ้ป้องโจ้เนี่ยพอมันไม่ติดหูญาติลีเดียวฉิบนี่ลูกโหคุยขอเลยเอ้ยขอเลยเดี๋ยวเปล่าอย่าฉิโลฮะนี่กูฉิงนี่ฮีซ่าไม่ฉิได้ปูล่ะหุบแดไม่ฉิได้ป้าไม่ฉิอ่ะมะเลยฉิเอาแล้วเลยสิ้นหมวนซาบ่าวสู่มาฮ้อเม็งกะลีสู่ล่ะติจินเนี่ยตีอ่ะมั้ยป่วยจินเนี่ยป่วยอ่ะมั้ยลิลีลีต้องจ่ามั้ยไม่จ่ากันมางาออสเตรเลียงาตั้วอ่ะတော့มาลิออสเตรเลียไอ้เหี้ยออสเตรเลียตั้วเลยงาตั้วเนี่ยไอ้ตั้วเนี่ยสรุปนี่ห่าไอ้หนองชะไปมางาสึกจ๋าวะโหป่ะมะล่ะอ่ะสรุปญาติเราก็ไปๆมั้ยงาไม่ลงแน่มาเมียนี่ดอกนี่ตังเงินจีนเนี่ยอ่ะโหอากาสรุปกองนี้ก็บลูนี่มั้ยไอ้กองนี้ส่วนอะตาเลียผิวๆญัตนาเลียปุ๊บๆเลยป่ะมะล่ะพี่รอปัญญาดักเลยเว้ยอากาโหไอ้ลิโหยอ่ะดิอะตาแลแม้ดิညနာရီရလဲဘူးတွေတစ်တည်နေဘလို့ချစ်ကမှာလဲကိုကြီးရလူတော်တွေကိုဘလို့ထုတ်ပြမှာလဲလို့ဟောလူတော်တွေကိုထုတ်ပြလို့မရဘူးဟုတ်တယ်ဒီနေရာဆိုအားကောင်းမကြိုက်ဟိုချစ်ဦးဆိုတဲ့ကောင်လေးရောချစ်ဦးအေးချစ်ဦးဟာသူကကာယပလာသူကဆက်ရလေဟုတ်တယ်မလားအရက်ကထောင်းထောင်းမောင်းညနာလေးရဝိုင်းဝိုင်းကိုရီးယားမင်းသားလေးတွေတူတယ်ဟိုသူ့ကိုငါညီမလေးစိတ်ဝင်စားဦးလားချစ်ဦးအေးအရက်ကထောင်းထောင်းမောင်းမှာဟုတ်တယ်လေသူ့အရက်ကကိုကြီးရဲ့ခွေးပြည့်တဲ့ဒေါက်တာပဲရှိတဲ့ဟာဟိုအိုးမျက်နှာလေးကဝင်းဝင်းလေးနဲ့ချက်စရာလေးပါအာမျက်နှာကြီးကလည်းဘလို့ကြီးလဲမသိဘူးပျောင်ချော်ချော်နဲ့မျက်နှာကြီးကလည်းကြီးတလို့လို့ပါလို့နဲ့ကိုကြီးရဲ့သူ့ကိုလည်းဘလို့လို့လူတော်တွေကိုထုတ်ပြရမှာလဲဟောဟိုအဲ့ဒါဆိုရင်တော့ငါညီမလေးကသူတို့နဲ့ကလူတော်တွေထုတ်ပြလို့မရဘူးပေါ့အဲ့ဒါဆိုရင်ဟိုပော့ပစီဆိုတဲ့ကောင်လေးရောဟမ်ပော့ပစီเอ้ยปอกซี้ซะแล้วก็ไปอ่ะดิโอ้สยามเวเน่โอ้สยามเวเน่เอาหลูๆบาหลูๆเน่ยุคลีอ่ะโอ้มิงกะลีดิสวดสอบผู้ชื่อยุคลีตู้เนี่ยเนี่ยเอ้ยสวดสอบผู้ชื่อเอ้ยเปียงตีกองตักก็เลยจี้ๆเนี่ยโกยเลยตัวอ่ะเนี่ยลงอ่ะแล้วหม่องว้าๆเนี่ยอยู่พี่รู้สิเนี่ยญาติเลี้ยงโหตัดเนดีตัดเนอ๋อไม่คิดป่าวกูเยตู้ก็เลยบลูมาอยู่ลงไม่อยากป่าวหลุดท้อได้เลยต้องลงไม่อยากป่าวกูรู้ดิเนี่ยอ๋อญาติมาเลยไอ้นี่ต้องยอมมางาญาติมาเลยไม่ใช่พี่ตัวเองงาญาติมาเลยมาฉิดตัวชื่อล่ะญาติมาเลยมาเอ้ยชื่อเลยบะมาจังกองนึกดีเลยบะมาโหนี่ฉิดตัวเฮ้ยเฮ้ยวะญาติฉิดตัวล่ะมาล่ะอะมาบะมาโหอะมาดิเฮ้ยปู่อีอนาคมาบ้าดีกว่านี่ฉิดตัวฮะเออเลิกกูเนี่ยเราไม่ได้ที่ทําให้ดิฉันดูหอบลุผิดอ่ะรู้นี่ด่าอยู่บลุรู้ใจอ่ะรู้ฮะฉิมเนสิไม่ใช่หรอกโกยเนสิไม่ใช่อ่ะแล้วดีกว่าบลุใจอ่ะรู้ฉันรู้ๆเนี่ยทุบป่ะเลยอ่ะป่ะรู้แล้วดีกว่าเนี่ยบลุรู้หลุรู้แล้วทุบป่ะมะแลว่าญาติไปจ่ายเลยญาติมาดูตะชิ้นสู่ป่ะรู้ญาติมาเลยอ่ะใช่ตัวดีกว่าตะชิ้นสู่ป่ะตะชิ้นสู่ป่ะเลยไก่นี่ช่างจ้ะเลยไก่นี่ช่างจ้ะตะชิ้นโซเปียบะลุโซเปียเมียเจ้าจาปองลีตายไอ้ตะชิ้นนี่โซเปียญาติมาเนี่ยไอ้ปองตัวเราไอ้ตะ
sih sobia, kini saja. Wilau, sini betawu, sa. Aduh, cium. Hukde. Di kau nga. Hukde. Sobia dah, ya. Nak aduh sih sobia, jadi. Hahaha. Jadi. Aduh, kau so. Nada tua umat tu, ada cendera. Hukde. Sobia malu bersih sobia ya. เดี๋ยวดีแล้วก็ดูนะครับต้องพอมาดูต้องพอมาดูเนาะคู่แรกเราออกสตีริโอปีเดียวเลยไม่ใช่มูไม่ใช่มูต้องเลยเดี๋ยวจะรีบไปไก่ไปเลยเตจาตุลกาเดไม่ยังเจ้าจ้าเลยโบลิตายอันนี้เราต้องเลย OK, jadi kalau kini cangca sudah kau tengok, pernah uzur ni nasi main tuan cecik ni apa, no? Atu biasa jalan lumba pernah u, dekau kucing dia, u jadi ni jenis yang sulur, jadi ada usus semian ni dekade, no? Jadi belukom le, lusi nanti apa, si dan si dia dek, wanza leder dia jauhkan, belukomah u biasa, belukau, belukau kau ne, apa pun ni bade, aide ada usus beda di jenis ni cai, terbawa jalan lumba yang jual kau ni. OK, bade, di bawah jadi ada usus si seni, di kau ni bapu beda, jadi lepas dek azima pernah bade kau ni. สมารู้ว่าเต้กูจะสิ้นสุดในเนี่ยเจ้าอย่างยาวสารเนี่ยนี่สิ่งจุดที่จะหาบาร์เลยสิ่งยาวดอสูสีบาร์ดอหมดตันนี่เราสาสามยาสาตรงจีไอ้ยาบีอาตรงจีเนี่ยเต้ยังเดี๋ยวว่าบีโบสีบูรัวเต้ยูที่กันจะสิ้นสุดบาร์เลยสิโอเคบ้าเอ้าเจ้าเอ้าเดี๋ยวจุดที่กาวเว็บลูดูเต้ยสีบงจีเต้ยชาวจีเต้ยกินสาสาเลยยกอะไรอยู่กาวเว็บด้วยฉะนั้นเต้ยเลยจุดที่อาชีพเขาลูบาร์เลยก็มั้ย ลิปกาอเต้ตัวทุกข์กามุเน่แต่บ่าวสิบเอ็ดวันเป็นชิมิโอเน่ป้องเสพพฤติการณ์เต้อาศิษย์ปาร์เรนซ์อะไรอย่างนั้นเต้หูที่กับพิสิจินัยเนี่ยเจ้าอย่างเรียนนี่สิจงดุนี่ยาบีเม่อเต้ตัวมันสวยมากเลยลิปกาเต้อาศิษย์จมารู้ฮะอเต้หูพิสิจินัยเนี่ยเจ้าอย่างมีอาจารย์เนี่ยนี่สิจงดุนี่ใจยาบาร์เรนซ์อาศิษย์มีอาดอสู้เจ็บบาดอหมดใจนี่ดอสาสามยาสาตรงจีอเจ้าพิยาตาวเชนเนี่ยอเต้ยังเดี๋ยวว่าพิโบสีบูรุฮะ จูดิงกาเกย์ช่างชาติจาวุลูอาบาร์เร่ลิฟว่าฮะอเต้ด้วยเต้นดอเร่แต่บ่าวว่าเสียบเอาไว้เป็นชิมูเน่ป้องเสียพฤติการณ์เต้อาเซียพิบาร์เร่อเต้ด้วยสวยมากลิฟว่าเต้อาเซีย